उस वक्त मीटिंग में बात करी थी कि हमारे पास पानी नहीं है साहब, आज हमारे पास पानी, इतना पानी मिल रहा है किसी को पानी की तकलीफ नहीं है। तेलंगाना बनने पैसे पहले करंट नहीं था हमारे पास, चार चार घंटे ब्रेकडाउन किया जाता था, सुबह में तीन चार घंटे, शाम में चार घंटे। हमारे आनेबुल सीएम साहब ने जिस तरह करंट पर कंट्रोल किया उसकी मिसाल हिंदुस्तान में नहीं मिलती। आज पूरे डोमेस्टिक एरिया में हर जगह सारे तेलंगाना में मुकम्मिल 24 घंटे करंट मिल रहा है। इंडस्ट्रीज, हमारे के टी रामाराव साहब इंडस्ट्रीज मिनिस्टर थे, इंडस्ट्रीज तीन तीन दिन बंद किए जाते थे, जुमा हफ्ता इतवार क्या है बताते थे कि इंडस्ट्रीज हॉलीडे, अगर कोई इंडस्ट्रीज खोलते तो पेनाल्टी लगाई जाती थी। आज उन्हें भी 24 घंटे करंट दिया जा रहा है, उसी तरह किसानों को 24 घंटे करंट दिया जा रहा है। सारे हिंदुस्तान में सरप्लस पावर स्टेट है हमारी तेलंगाना स्टेट है। ये किसने किया? तेलंगाना बनने के बाद हमारे आनेबुल सीएम साहब ने किया है। और मैं एक ही बात बताना चाहता हूँ, क्योंकि सारे लोग हमारे डायनेमिक वर्किंग प्रेसिडेंट के टी रामाराव साहब को सुनना चाहते हैं, मैं दो ही बात बताना चाहता हूँ कि हमारे सीएम साहब ने जिस तरह काम किया, आज हमें कोई पार्टी की जरूरत नहीं है, हमारी घर की खुद पार्टी है। इससे पहले दिल्ली का राज चलता था, तेलंगाना बैकवर्ड हो चुका था, अब जो है लोग कोई सोचते हैं कोई और राज गया तो किसी का राज नहीं रहेगा। आगे 20 से 30 साल तक टीआरएस पार्टी हुकूमत करते रहेगी, आवाम की काम करते रहेगी। आवाम के दिलों में बसने वाली पार्टी कोई अपनी पार्टी है वो टीआरएस पार्टी है। हमें अल्लाह ताला ने, भगवान ने बहुत अच्छे लीडर हमारे केसीआर साहब को दिया है, जिन्होंने हमें अपनी इज्जत दी है। इससे पहले हमारी इज्जत नहीं थी, जब आंध्रा में हम रहते थे हमारे दूसरे दर्जे का शहरी समझा जाता था, मगर आज तेलंगाना बनने के बाद हम सीना तान कर चल रहे हैं, हर जगह हमारे स्टेट की तारीफ की जा रही है। कल ही मैं दिल्ली में एक मीटिंग में गया था जहां पर तमाम के चीफ मिनिस्टर आए थे और हमारे होम मिनिस्टर अमित शाह साहब भी उसे कंडक्ट किए थे। उन्होंने अपनी तकरीर में कहा कि तेलंगाना स्टेट में नक्सलिज्म पर किस तरह कंट्रोल किया गया है, तमाम स्टेट ने भी उसी तरह कंट्रोल किए, तो हमारी स्टेट का नाम सारे दुनिया में, सारे हिंदुस्तान में रोशन करने वाले कोई लीडर है वो केसीआर साहब है। हमारी स्टेट में जो वेलफेयर के स्कीम थे 200 रुपये, उस जमाने में ओल्ड एज पेंशन दिया जाता था और एमआरओ ऑफिस के चक्कर काटने पर हमारे बड़े बुजुर्ग 200 रुपये हासिल कर 200 रुपये से ज्यादा खर्चा करते थे। आज हमारे आनेबुल सीएम साहब ने 2016 रुपये जईफ लोगों को, जो हमारे बड़े बुजुर्गों को पेंशन दे रहे हैं, और उसकी उम्र भी घटाकर 65 साल से 57 साल कर दिया गया है। हर चीज के अंदर हमारे राशन कार्ड, जो पहले राशन कार्ड पर हमें 4 किलो राशन परेड मिला किया करता था, टोटल हमें एक राशन कार्ड पर 16 किलो राशन देते थे, मगर हमारे सीएम साहब ने जितने घर में मेंबर हैं, अगर आपके पास 10 मेंबर हैं तो उन्हें 60 किलो राशन दे रहे परेड 6 किलो के हिसाब से। इसलिए मैं आज कहता हूँ जितना हमारे स्टेट में वेलफेयर का काम किया जा रहा है, हर एक के लिए काम किया जा रहा है, हैंडीकैप लोगों को 500 से 3016 तक पेंशन किया गया, यह किसी स्टेट में नहीं है। इंसान अगर पैदा भी होता है तो हमारे सीएम साहब ने उसे 12,000 रुपये और लड़की पैदा होती तो 13,000 रुपये दे रहे। एजुकेशन के अंदर जितना हमारे स्टेट में रेजिडेंस स्कूल कायम करते हुए तमाम कमेटी के साथ इंसाफ करने वाले कोई लीडर है तो केसीआर साहब है। इसलिए खासतौर से जोबली हिल्स के तमाम मेरे भाइयों बहनों को मैं दिल से सलाम करता हूँ। आप लोगों ने जिस तरह मेंबरशिप ड्राइव में आगे बढ़कर हिस्सा लेते हुए काम किया है, उसके लिए मैं दिल की गहराई से मुबारकबाद देता हूँ। हमारे मीडिया भाइयों का भी शुक्रिया अदा करता हूँ और तमाम टीआरएस के कायदीन मिलजुल कर जो काम कर रहे हैं जोबली हिल्स के अंदर खासतौर से, और यहाँ पर भी गोपीनाथ साहब की एमएलएशिप के अंदर काफी अच्छा डेवलपमेंट आ रहा है। आज हमारे जोबली हिल के अंदर जो भी मसाइल होते हैं आपको तकलीफ नहीं होती है, आप सीधा एमएलए साहब से रोज सुबह वो खुद भी घर घर जाते हैं। वो पहले एमएलए हैं जो हर एक के घर जाकर अपने लोगों की तकलीफ पूछते हुए काम करते हैं, उसके लिए मैं उन्हें भी दिल की गहराइयों से मुबारकबाद देता हूं और आप जो मुझे मौका दिया गया उसका शुक्रिया अदा करता हूं। जय तेलंगाना, जय जय तेलंगाना। थैंक यू साहब। इपड़ मन एपड़ेपड़ आनी चूस्ट नायक मन देश भविष्य के వారి యొక్క సలహాలు అవసరం పడినటువంటి ఒక్క విషయాన్ని మన అందరి ముందు అన్నగారికి ఎప్పుడు రుణం తీర్చుకుందాం అనుకున్నాను. ఒక్క డైలాగ్ ఈరోజు, ఆ రోజు మీరు దేశంలో డిమానిటైజేషన్ అయినప్పుడు మీరిచ్చినటువంటి ఒక సూచన అరుణ్ జైట్లీ గారికి, మరి ఏదైతే డిమానిటైజేషన్లో లోకల్ బాడీస్కి ఆ డబ్బులని మరి అనుమతి ఇవ్వాల్సిందిగా మీరు కోరిన వెంటనే వారు అనుమతించినందుకు
దేశంలోని కుదేలైనటువంటి స్థానిక సంస్థలన్నీ కూడా ఆర్థిక పరిపుష్టిని సాధించినాయన్నాయి దేశంలో అని చెప్పి మీ దృష్టికి తీసుకొస్తా ఉన్నాను. ఉపాధి హాది పథకంలో కూడా కేరళలో మీరిచ్చినటువంటి సూచన ఆ రోజు దేశానికి చాలా ఉపయోగపడ్డాయన్న. ఈరోజు ఈ దేశంలో మీరు తెచ్చినటువంటి పెట్టుబడులు ఏ దేశ నాయకుడు కానీ కేంద్ర మంత్రులు కానీ మన రాష్ట్రానికి తెస్తే దేశానికి తెచ్చినట్టే పెట్టుబడులు అని చెప్పి మీ అవసరం ఈ రాష్ట్రానికి దేశానికి అవసరం ఉందని మీ నాయకత్వంలో మన ప్రియతమ ఎమ్మెల్యే గోపీనాథ్ గారు మీరిచ్చిన ప్రతి టాస్క్ ని మరి వారు చాలా అమోఘంగా 24 గంటలు ప్రజలకు అందుబాటులో ఉండి మరి వారు చేసినారు. వారికి ఈరోజు కేకారన్న గారిని ప్రసంగించాల్సిందిగా కోరుతాను. ఆయన నేను మైక్ గుంజుకుంటే తప్ప ఆపేటట్టు లేడు. ఒక్కసారి అన్ని పిడికిలు లేపాల. జై తెలంగాణ. ఆకలైతుందా? మరి లేకపోతే అన్ని చేయలు. చేయి ఉన్న ప్రతి ఒక్కరు, చేయి ఉన్న ప్రతి ఒక్కరు, చేయలేని వాళ్ళు పర్లేదు, చేయి ఉన్న ప్రతి ఒక్కరు లేపాల. జై తెలంగాణ. కేసీఆర్ గారి నాయకత్వం, కేసీఆర్ గారి నాయకత్వం. ధన్యవాదాలు గౌరవనీయులు పెద్దలు. ఈరోజు జూబిలీహిల్స్ నియోజకవర్గంలో గౌరవ ముఖ్యమంత్రి గారు, మన పార్టీ అధ్యక్షులు కేసీఆర్ గారి ఆదేశం మేరకు 329 బూత్ కమిటీలతో పాటుగా బస్తీ కమిటీలు, డివిజన్ కమిటీలు అందరికంటే నగరంలో ముందుగా పూర్తి చేసి సభ్యత్వ నమోదు కార్యక్రమంలో కూడా హైదరాబాద్ జిల్లాలోనే అగ్రభాగాన నిలిచిన మీ అభిమాన నాయకుడు, గౌరవ శాసనసభ్యులు, మీ జూబ్లీహిల్స్ శాసనసభ్యులు మాగంటి గోపీనాథ్ గారికి, గౌరవనీయులు పెద్దలు, రాష్ట్ర హోంశాఖ మంత్రివర్యులు మొహమ్మద్ మహమూద్ అలీ గారికి, గౌరవనీయులు పెద్దలు, మరి మీ నియోజకవర్గం ఎప్పుడు ఏ సమస్య ఉన్నా వెంటనే వచ్చి గోపీనాథ్ గారికి ఒక పెద్దన్నలాగా ఏ సమస్య పరిష్కారంలోనైనా ముందున్న గౌరవ మంత్రివర్యులు పెద్దలు తలసాని శ్రీనివాస్ యాదవ్ గారు, గౌరవ డిప్యూటీ మేయర్ మీ జూబ్లీహిల్స్ నియోజకవర్గ ముద్దుబిడ్డ బాబా ఫసీయుద్దీన్ గారు, గౌరవనీయులు ప్రభుత్వ విప్ పల్లా రాజేశ్వర్రెడ్డి గారు, గౌరవనీయులు శాసన మండలి సభ్యులు ప్రొఫెసర్ శ్రీనివాసరెడ్డి గారు, ఎంఎస్ ప్రభాకర్ రావు గారు, గౌరవనీయులు శాసనసభ్యులు మిత్రులు పువ్వాడ అజయ్ గారు, గౌరవనీయులు శాసనసభ్యులు అంబర్పేట కాలేరు వెంకటేష్ గారు, గౌరవనీయులు బండారి లక్ష్మారెడ్డి గారు, శ్రీనివాస్ యాదవ్ గారు, గౌరవనీయులు లక్ష్మీనారాయణ గారు, అదే రకంగా వేదికపైన ఆసీనులైన మన మహిళా విభాగం అధ్యక్షురాలు శ్రీమతి సుధారాణి గారు, మొన్ననే సికింద్రాబాద్ పార్లమెంటు నుండి మన పార్టీ అభ్యర్థిగా పోటీ చేసి స్వల్ప తేడాతో పరాజయం పాలైన ప్రజల్లోనే ఉంటూ మరి ఎదుగుతున్న యువ నాయకుడు సోదరుడు సాయి కిరణ్ యాదవ్ గారు, గౌరవనీయులు పార్టీ జనరల్ సెక్రటరీ బండి రమేష్ గారు, గౌరవనీయులు ఈ నియోజకవర్గానికి ప్రత్యేకంగా ఇన్ఛార్జ్గా విచ్చేసి సభ్యత్వ నమోదు కార్యక్రమంలో కానీ ఈరోజు కమిటీల ఏర్పాటులో కానీ గోపీనాథ్ గారికి కుడి చేయిలా పనిచేసిన, కుడిభుజంలా పనిచేసిన గౌరవనీయులు ఎంబీసీ కార్పొరేషన్ అధ్యక్షులు తాడూరు శ్రీనివాస్ గారికి, గౌరవనీయులు జహాంగీర్ గారికి, గౌరవ కార్పొరేటర్లు సంజయ్ గౌడ్ గారు, ఇంకా గౌరవ శాసనసభ్యులు మిత్రులు కోరుకంటి చందర్ గారు ముందుకు రండి. రామగుండం శాసనసభ్యులు కోరుకంటి చందర్ గారికి, వేదికపై నాశీనులైన గౌరవ గట్టు రామచంద్రరావు గారు, రాంబాబు యాదవ్ గారు, స్థానిక కార్పొరేటర్ మన కిలారి మనోహర్ గారు, బక్కి వెంకటయ్య గారు, చారి గారు, ఆజం గారు, సబ్కో మరి అందరి పేరు చెప్తే కష్టమయ్యేటట్టుంది కాబట్టి ఇనాయత్ అలీ బాక్రీ గారికి, ఆజం అలీ గారికి పేరు పేరు నా వేదిక పైన ఉన్న రాష్ట్ర నాయకులందరికీ, వేదిక ముందున్న మా అక్కలకు, చెల్లెళ్లకు, అన్నలకు, తమ్ముళ్ళకి, పాత్రికేయ మిత్రులకి అందరికీ పేరు పేరున హృదయపూర్వకమైన నమస్కారాలు కూడా నేను తెలియజేసుకుంటా ఉన్నాను. ముందుగా జూబ్లీహిల్స్ నియోజకవర్గంలోని ప్రతి టీఆర్ఎస్ కార్యకర్తకు హృదయపూర్వకంగా నేను శుభాకాంక్షలు, ధన్యవాదాలు కూడా తెలియజేస్తూ ఉన్నాను. సభ్యత్వ నమోదు కార్యక్రమంలో గట్టిగా కష్టపడి హైదరాబాద్ జిల్లాలోనే అగ్రభాగాన మీ నియోజకవర్గం ఉండే విధంగా మరి బ్రహ్మాండంగా కష్టం చేసినందుకు గోపీనాథ్ గారితో పాటుగా ఒక్కసారి మీ అందరి కోసం మీరే గట్టిగా చప్పట్లు కొట్టవలసిందిగా కూడా నేను విజ్ఞప్తి చేస్తూ ఉన్నాను. ఎందుకంటే ఈ మధ్యన మీరు చూస్తూ ఉన్నారు, తెలంగాణ రాష్ట్రం ఏర్పడ్డ తర్వాత 5 ఏళ్ల స్వల్పకాలంలోనే భారతదేశం మొత్తమే అబ్బురపడి చూసే విధంగా
భారతదేశంలోని ఇతర రాష్ట్రాలకు ఆదర్శంగా ఉండే విధంగా ఈరోజు మన గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారి సారథ్యంలో ఒకవైపు పేదల సంక్షేమ కార్యక్రమాలైతేనేమి, మరొకవైపు దీర్ఘకాలిక ప్రయోజనాలు, బహుళార్థ సాధక ప్రాజెక్టులు ఇవన్నీ కూడా శరవేగంగా నిర్మాణం జరుగుతూ ఆదర్శవంతమైన సంస్కరణలు పరిపాలనలు తీసుకొస్తూ అవినీతి చీడలేని మరి మంచి విధానాలు తీసుకొస్తూ దూసుకుపోతున్న ఈ రాష్ట్రాన్ని చూసి దేశం మొత్తం అబ్బురపడతా ఉన్నది. సరిగ్గా డిసెంబర్ మాసంలో జరిగిన ఎన్నికల్లో భారతదేశం మొత్తం కూడా ఆసక్తిగా చూసింది. కేసీఆర్ గారి పరిపాలన 4 ఏళ్ళు జాతీయంగా అంతర్జాతీయంగా అందరి మన్ననలు, ఎంతోమంది గౌరవాన్ని, ఎన్నో అవార్డులను కూడా దక్కించుకున్నది. కానీ తెలంగాణ ప్రజలేమనుకుంటా ఉన్నారు, ఈయన పరిపాలన మరి అందరినీ మెప్పించిందా, ముఖ్యంగా తెలంగాణ ప్రజలను మెప్పించిందా అనే ఒక అనుమానం ఆనాడు కాంగ్రెస్ బీజేపీ పార్టీ మిత్రులు, కొంతమంది ఢిల్లీ మిత్రులకు కూడా ఉండేది. కానీ డిసెంబర్ 2018లో జరిగిన ఎన్నికల్లో మళ్ళీ కేసీఆర్ గారే మా ముఖ్యమంత్రిగా ఉండాలి, ఆయనైతేనే తెలంగాణ రాష్ట్రం అన్ని రకాలుగా ముందుకు పోతుందనే ఉద్దేశంతో జూబ్లీ హిల్స్ నియోజకవర్గ ప్రజలైతేనేమి రాష్ట్రంలోని దాదాపు 90 నియోజకవర్గాల్లో అంటే 75% సీట్లు 50% ఓట్లిచ్చి చరిత్రలో ఎన్నడూ లేనంత గొప్ప విజయాన్ని మన నాయకుడు కేసీఆర్ గారికి కట్టబెట్టి ఈరోజు మరి ముందుకు తీసుకెళ్లిన ఘనత టీఆర్ఎస్ కార్యకర్తలుగా మీకు, తెలంగాణ ప్రజలకే దక్కుతుందనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. నిన్న ఒక మిత్రుడు, ఒక శాసనసభ్యుడు నన్ను కలవడానికి వచ్చినారు. వచ్చి మాట్లాడుతూ ఆయన ఒక మాట అన్నారు, అన్నా సాధారణంగా ఇతర ప్రభుత్వాలను కూడా చూసినాం, ఆయన చాలా సీనియర్ శాసనసభ్యుడు, ఇతర పార్టీలో కూడా గతంలో పనిచేసిన శాసనసభ్యుడు, ఆయన ఒక మాట అన్నారు, ఇతర ముఖ్యమంత్రులు 15-20 ఏళ్లలో చేసే పనిని కేసీఆర్ గారు 4 ఏళ్లలోనే చేసి చూపెట్టినారన్నా అనే మాట ఆ గౌరవ శాసనసభ్యుడు దగ్గర నుండి చూసిన వ్యక్తిగా, ఇతర పార్టీలో కూడా ఉండి దగ్గర నుండి చూసిన వ్యక్తిగా చెప్పిన మాటను ఈ సందర్భంగా నేను మీకు గుర్తు చేస్తూ ఉన్నాను. నిజంగా కూడా ఒకటి కాదు రెండు కాదు, తలుచుకుంటే 5 ఏళ్లకు ఒక్కసారి వెనక్కిపోతే కాలంలో ఏమేమి జరిగినాయో ఒక్కసారి ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నాను. 5 ఏళ్ల కిందట ఆంధ్రప్రదేశ్ రాష్ట్రం వేరుబడి కొత్తగా తెలంగాణ అనే రాష్ట్రం ఏర్పడుతున్నప్పుడు ఎన్నో అనుమానాలు హైదరాబాద్లో, ఏమవుతుందో, ఎట్లా ఉంటుందో, మరి ఆందోళనకారుడు ఒక ఉద్యమ నాయకుడు, ఆందోళన పదంలో ఒక రాష్ట్రం కోసం ప్రజల ఆకాంక్ష కోసం పోరాడిన నాయకుడు, మరి ఆయన ముఖ్యమంత్రి అయితే బాగానే ఉంటుంది కానీ పరిపాలన అనుభవం ఉన్నదా, ఎట్లా నడుపుతారో రాష్ట్రాన్ని అనే ఒక అనుమానం ఆనాడు చాలామందిలో ఉండేది. కానీ కేవలం 1 సంవత్సర కాలంలోనే అన్ని అనుమానాలు పటాపంచలు చేస్తూ, అందరి సందేహాలను తొలగిస్తూ రాష్ట్రాన్ని కారు చీకట్లోంచి 24 గంటల కరెంటు వైపు నడిపిన నాయకుడు మన నాయకుడు కేసీఆర్ గారనే మాట ఈ సందర్భంగా నేను మీకు గుర్తు చేస్తా ఉన్నా. 5-6 ఏళ్ల కిందట ఇదే హైదరాబాద్ మహానగరంలో ఏ అపార్ట్మెంట్కు పోయినా జనరేటర్, ఏ షాపుకు పోయినా ఇన్వర్టర్, ఒక జిరాక్స్ సెంటర్ నడుపుకోవాలన్నా, ఒక జ్యూస్ స్టాల్ నడుపుకోవాలన్నా, లేదా ఒక చిన్న కిరాణా షాప్ నడుపుకోవాలన్నా ఒక బల్బు వెలగాలంటే కరెంట్ ఇచ్చే పరిస్థితి లేదు. కానీ ముఖ్యమంత్రి అయిన 6 నెలల స్వల్పకాలంలో మన గౌరవనీయులు, మన పార్టీ అధ్యక్షులు కేసీఆర్ గారి నాయకత్వంలో చరిత్రలో ఎవరూ ఊహించని విధంగా 6 దశాబ్దాల్లో కాని పనిని 6 నెలల్లోనే చేసి చూపెట్టి బ్రహ్మాండంగా హైదరాబాద్ ప్రజలకు కానీ, రైతులకు కానీ, పరిశ్రమలకు కానీ, ఈ వర్గం ఆ వర్గం అని కాదు, అందరికీ 24 గంటల కరెంటు ఇచ్చిన ఘనత మన నాయకుడికే దక్కింది. కేవలం కరెంటు మాత్రమే కాదు, హైదరాబాద్ మహానగరంలో మంచినీళ్ల కోసం ఎంత గోస ఉండేదో, ఎంత అవస్థ ఉండేదో నాకు కూడా తెలుసు. నేను కూడా హైదరాబాద్లో పెరిగిన బిడ్డనే, ఇక్కడనే హ్యాబిట్స్లో స్కూల్లో చదువుకున్న వాడిని, చిన్నప్పుడంతా చూసేది ఎండాకాలం వచ్చిందంటే చాలు ఖాళీ బిందెలు, ఖాళీ కుండలు ఎత్తుకొని ఖైరతాబాద్లోని జలమండలి ముంగట ప్రదర్శన మీద ప్రదర్శన. అయితే కాంగ్రెస్ అధికారంలో ఉంటే తెలుగుదేశం ధర్నా, తెలుగుదేశం అధికారంలో ఉంటే కాంగ్రెస్ వల్ల ఖాళీ కుండల ప్రదర్శన. ఇది ఆనాడు ఎండాకాలం వచ్చిందంటే పరిస్థితి. కానీ ఈరోజు తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత అదిగో అక్కడ బోర్డు పెట్టున్నారు, ఎల్లంపల్లి గోదావరి జలాలను శరవేగంగా హైదరాబాద్ మహానగరానికి తీసుకొచ్చి ఈరోజు నగరంలోని 90-95% మంచినీటి సమస్యను శాశ్వతంగా పరిష్కరించిన ఘనత కూడా మన నాయకుడు కేసీఆర్ గారికి దక్కిందనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. ఒక్క జూబ్లీ హిల్స్ నియోజకవర్గంలో కాదు, శివారు ప్రాంతాలు,
ఏవైతే శివారు మున్సిపాలిటీలుగా ఉండేదో అవన్నీ హైదరాబాద్ కార్పొరేషన్లో విలీనమైన తర్వాత ఒకప్పుడు 14 రోజులకి 15 రోజులకి నీళ్ళొచ్చే నిజాంపేట కానీ కుత్బుల్లాపూర్ నియోజకవర్గంలోని కొన్ని ప్రాంతాలు కానీ ఈరోజు వారందరికీ కూడా కనీసం దినం తప్పించి దినం నీళ్ళొస్తా ఉన్నాయంటే అది మన కేసీఆర్ గారి పనితనం అనే మాట ఈ సందర్భంగా నేను మీకు గుర్తు చేస్తూ ఉన్నాను. అది మాత్రమే కాదు, నేను ఇంతకుముందే చెప్పినట్టు చిన్నప్పుడు ఇక్కడనే స్కూల్లో చదువుకున్నవాణ్ణి. ప్రతి సంవత్సరం నాకు గుర్తున్నది మేము స్కూల్లో ఉన్నప్పుడు గణేష్ పండుగ వచ్చిందంటే కనీసం 2-3 రోజుల కర్ఫ్యూ కంపల్సరీ ఉంటుండే. యాదకుండాల మీ అందరికీ, ఇక్కడ పుట్టి పెరిగిన వాళ్ళందరికీ కూడా, హైదరాబాద్ తెలిసిన వాళ్ళందరికీ గుర్తుండాల. కానీ 5 సంవత్సరాల నుంచి సంవత్సరంలో ఒక వారమో ఒక రోజో కాదు, ఒక గంట కానీ, ఒక నిమిషం కానీ, ఒక సెకండ్ కానీ కర్ఫ్యూ పెట్టే అవసరం లేకుండా శాంతి భద్రతలను అద్భుతంగా నడుపుతున్న ఘనత ఈరోజు మన గౌరవ హోంమంత్రి గారు, అదే రకంగా మన ముఖ్యమంత్రి గారికే దక్కుతుందనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. ఎట్లాంటి పంచాయతీలు లేవు హైదరాబాద్లో, హిందూ ముస్లిం ఘర్షణలు లేవు, ఆంధ్ర తెలంగాణ పంచాయతీ లేదు. ఎక్కడి వారైనా పొట్టకూటి కోసం వచ్చిన బిడ్డలందరూ మా వాళ్లే అనే ఒక గంగా జమున తహజీబ్తో అందరినీ కలుపుకొని అద్భుతంగా ముందుకు సాగుతున్న ప్రభుత్వం మనది. సమస్యలుంటాయి, పరిష్కరించుకుంటూ ఒకటి తర్వాత ఒకటి, కరెంటు, మంచినీళ్లు, అదే రకంగా రైతుల కోసం సాగునీరు, ఇవన్నీ చేసుకుంటూ ఒకటి తర్వాత ఒకటి చేసుకుంటూ, మరొకవైపు మెట్రో లాంటి ప్రజా రవాణా వ్యవస్థను, మరొకవైపు పరిశ్రమలను ఆకర్షించుకొని మన పిల్లలకు కొలువులు ఇచ్చుకునే కార్యక్రమాన్ని, పారదర్శకమైన విధానాలు తీసుకొచ్చే కార్యక్రమాన్ని ఒకటి తర్వాత ఒకటి చేసుకుంటూ ముందుకు పోతా ఉన్నాం. మరి ఈ క్రమంలో మీరు చూస్తూ ఉన్నారు, మనమేమో మంచి పనులు చేస్తూ ఉన్నాం కాబట్టే మొన్ననే డిసెంబర్లో జరిగిన ఎన్నికల్లో మీరు మళ్ళీ కేసీఆర్ గారే కావాలి అని మీరే ఏరి కోరి మొత్తం రాష్ట్రంలోని ప్రజలందరూ, ముఖ్యంగా పేదవారు, ఆయనైతేనే మాకు బాగుంటుందనే ఉద్దేశంతో, సంక్షేమ కార్యక్రమాలు సాగుతాయనే ఉద్దేశంతో మీరేమో కేసీఆర్ గారిని గెలిపించారు. కానీ కొంతమందికి అది నచ్చడం లేదు. నిన్న మీరు చూసింటారు, ఈరోజు పేపర్లో ఫోటోలు కూడా చూసింటారు, టీవీలలో కూడా చూసింటారు, కాంగ్రెస్ పార్టీ మిత్రులు వాళ్ళకు మనసున పడతలేదు. వర్షాలు పడుతున్నాయి, ప్రాజెక్టులు నిండుతున్నాయి, కరువు లేదు, తాగునీటికి గోస లేదు, సాగునీటికి గోస లేదు, రైతులు సుభిక్షంగా ఉన్నారు. కేసీఆర్ గారు తెచ్చిన రైతు బంధు, రైతు బీమా లాంటి పథకాలు, శరవేగంగా ఇరిగేషన్ ప్రాజెక్టులు కడుతున్న విధానం, ఇదంతా చూసిన తర్వాత కాంగ్రెస్ వల్ల గుండెలు అవిసిపోతా ఉన్నాయి. రైతుల పొలాలు పచ్చబడుతుంటే కాంగ్రెస్ నాయకుల కళ్ళు ఎర్రబడతా ఉన్నాయి. వాళ్ళు జీర్ణించుకోలేకపోతా ఉన్నారు, అవిసిపోతా ఉన్నారు, ఏం చేయాలనో తెలవక నిన్న పోయి ఆదిలాబాద్ జిల్లాకు పోయి అక్కడ ప్రాణహిత నదిలో బోటు షికారు చేసి అక్కడ విమర్శలు చేస్తూ ఉన్నారు. కానీ ఈరోజు ఉదయమే ఒక మిత్రుడు నాకు వాట్సాప్ మెసేజ్ పంపినాడు, వాళ్ళ బోటు ప్రయాణం ఫోటో వేసి ఆయన పంపించినాడు నాకు. ఏం పంపించినాడంటే వాళ్ళ మీరు ఫోటో చూసినట్లేదు నాకు తెలియదు, ఒక నాటు పడవ, ఆ నాటు పడవలో పాపం 10 మంది కాంగ్రెస్ నాయకులు అట్లా పోతా ఉన్నారు నీళ్ళలో. ఆ మిత్రుడు కిందేమి రాసినాడంటే, చిన్నప్పుడు ఒక సినిమా పాట ఉండేది నేను చిన్నగా ఉన్నప్పుడు, జోరు వానలో కోరు గాలిలో పడవ ప్రయాణం, తీరం ఎక్కడో గమ్యం ఏమిటో తెలియదు పాపం, అయ్యో పాపం అని ఒక పాట. ఇలా కాంగ్రెస్ పార్టీ పరిస్థితి అట్లున్నది, వాళ్ళు ఎక్కడికి పోతుండ్రో వాళ్ళకే తెలియదు, వాళ్ళ పార్టీ అధ్యక్షుడు ఎవరో జాతీయ స్థాయిలో ఎవరికి తెలియదు. పాపం ఏదో విమర్శ చేయాలి కాబట్టి, చేయకపోతే బాగుండదు కాబట్టి, మేమంటూ ఉన్నామని చెప్పుకోవాలి కాబట్టి, ఉనికిని చాటుకోవడానికి తాపత్రయంలో భాగంగా నాటు పడవలెక్కి నాటు మాటలు మాట్లాడుతూ ఉన్నారు కాంగ్రెస్ నాయకులు. కానీ నేను ఒక విషయం మీకు గుర్తు చేస్తూ ఉన్నా, వాళ్ళు మాట్లాడింది ఈరోజు చూసిన తర్వాత నాకైతే ఒకటే అనిపించింది, పాడిందే పాటరా పాచి పనుల దాసరి అని చిన్నప్పుడు సామెత ఉండేది, చెప్పిన మాటనే మళ్ళా చెప్తారు. 5 ఏళ్ల నుంచి అరిగిపోయిన గ్రామ్ఫోన్ రికార్డులాగా అదే విమర్శ, అదే మాట, ఎన్ని చేసినా ఎన్ని రకాల మాటలు మాట్లాడినా ప్రజలు చీత్కరించుకుంటుంటే ఎన్నికల్లో బుద్ధి చెప్తే కూడా ఇంకా జ్ఞానోదయం కాలేదు కాంగ్రెస్ నాయకులకు. అందుకే నేను కోరుతా ఉన్నా, అయ్యా కాంగ్రెస్ పార్టీ నాయకులారా, ఇకనైనా బుద్ధి తెచ్చుకోండి, ఇకనైనా జ్ఞానం తెచ్చుకోండి, మీ ఈ మొత్తం దేశంలోనే మీ పార్టీ పరిస్థితి ఏందో ఒకసారి ఆలోచించుకోండి అని చెప్పి నేను కోరుతా ఉన్నా. ఒక తెలంగాణలో కాదు, ప్రతి రాష్ట్రంలో కాంగ్రెస్ పార్టీ నాయకత్వం మీద విశ్వాసం లేక ఆ పార్టీ నాయకులే ఎక్కడి వాళ్ళు అక్కడ ఇతర పార్టీలో చేరిపోతున్న పరిస్థితిని ఒకసారి మీరు ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నా. కేవలం విమర్శ కోసం విమర్శ చేయడం,
కేసీఆర్ గారిని నాలుగు మాటలు తిడితే చూపెట్టే కొన్ని టీవీలు, రాసే కొన్ని పత్రికలు ఉన్నాయి. కాబట్టి నోటికి ఎంత వస్తే అంత ముఖ్యమంత్రి అనే గౌరవం లేకుండా మాట్లాడే కొంతమంది నాయకులు తయారైనారు కాంగ్రెస్ పార్టీలో. నేను మిమ్మల్ని అందరినీ ఒకటే కోరుతా ఉన్నా, టీఆర్ఎస్ సైనికులుగా, సుశిక్షితులైన సైనికులుగా, బూత్ కమిటీల్లో ఇతర కమిటీల్లో ఉండే నాయకులుగా, కార్యకర్తలుగా, ఎవరిని కూడా ఇతర పార్టీలను మనం పట్టించుకునే అక్కర్లేదు. ఏనుగు పోతుంటే చాలా జంతువులు చాలా మాట్లాడుతూ ఉంటాయి, కానీ మనం పట్టించుకునే అక్కర్లేదు. మన కమిట్మెంట్ ఏందో ఈ రాష్ట్రంలోని పేదలకు బ్రహ్మాండంగా తెలుసు. ఒక కళ్యాణ లక్ష్మి చెక్కును జూబ్లీ హిల్స్ నియోజకవర్గంలో షాదీ ముబారక్ చెక్కును ఇంటింటికి తీసుకుపోయిస్తున్న ఎమ్మెల్యే గోపీనాథ్ గారి గురించి కానీ మన పార్టీ గురించి కానీ, మన పార్టీ గురించి పేదవారికి తెలుసు. ఇప్పుడే గోపి అడుగుతా ఉన్నాడు, అన్న రంజాన్ అప్పుడు రంజాన్ మాసంలో పేదవారికి, పేద ముస్లింలకు కొత్త బట్టలు పెట్టే ఒక మంచి సాంప్రదాయాన్ని ముఖ్యమంత్రి గారు ప్రారంభిస్తే నేను ఇంటింటికి పోయి ఆ చీరతో పాటు పేదవారికి ఇఫ్తార్ కూడా ఉంటుంది కదా, అప్పుడు వాళ్ళు రంజాన్లో ఉపవాస దీక్షలో ఉంటారు కదా, వాళ్ళకి నేను బిర్యానీ కూడా ఇచ్చినా, నాకు బతుకమ్మ కూడా అదే పని చేస్తాను, నాకు అవకాశం కల్పించండి అని అడుగుతా ఉన్నాడు. ఇట్లాంటి ఎమ్మెల్యేలు, పేదల పట్ల ప్రేమ ఉన్న శాసనసభ్యులు, పేదల పట్ల తాపత్రయం, పేదలు బాగుండాలనే తాపత్రయం ఉన్న నాయకులు ఉన్నంతకాలం, వారికి మీ ఆశీర్వాదం ఉన్నంతకాలం టీఆర్ఎస్ పార్టీని ఎవరు ఏమీ చేయలేరనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. ఒక్కసారి మీరు ఆలోచించండి, ఎప్పుడన్నా చరిత్రలో ఇన్ని సంక్షేమ కార్యక్రమాలు పేదవారికి అందినాయా ఒక్కసారి మీరు ఆలోచించండి. ఒకనాడు పెన్షన్ 70 రూపాయలు ఉండేది, ఆ 70 రూపాయల పెన్షను గల్లీలో 5 మందికి వస్తే 10 మందికి రాకపోయేది, ఆ రానోళ్ళు పోయి లొల్లిపెట్టేది, అయ్యా మాకు కూడా ఇవ్వండి, మాకు కూడా కావాలని. ఏమన్నారా నాడు, ఆ 5 మందిలో ఎవరో ఒకరు పోతారులే, నీ కూడా ఇస్తాంలే అన్నారు. తర్వాత 200 పెన్షన్ వచ్చింది, ఆ 200 పెన్షన్ కూడా చారాన కోడికి బారాన మసాలా అన్నట్టు ఇప్పుడే మహమూదలి సాబ్ చెప్పినారు, ఆ 200 తీసుకునేటందుకు 100 రూపాయలు ఖర్చు అయ్యేది, ఆ ఛాయ ఖర్చులు ఆటో ఖర్చులకే 100 రూపాయలు పోయేది, మిగిలేదు 100. కానీ ఈరోజు దేశం మొత్తంలో ఏ రాష్ట్రంలో లేని విధంగా మన ముఖ్యమంత్రి గారి సారథ్యంలో, మన నాయకుడు కేసీఆర్ గారి నాయకత్వంలో దేశం మొత్తంలోనే 50 లక్షల మందికి 2000 రూపాయల పెన్షన్ ఇస్తున్న ఏకైక రాష్ట్రం తెలంగాణ అనే మాట గర్వంగా నేను చెప్తా ఉన్నా. 3000 రూపాయలు దివ్యాంగులైతే 3000 రూపాయల పెన్షన్ వస్తూ ఉన్నది. నేను ఒక్క మాట మిమ్మల్ని గుర్తు చేసుకోమని కోరుతా ఉన్నా, ఒక్క పెన్షన్ల మీదనే పేదవారికి ఇచ్చే పెన్షన్లు, వితంతువులు కావచ్చు, నేతన్న కావచ్చు, గీతన్న కావచ్చు, ఎయిడ్స్ వ్యాధిగ్రస్తులు కావచ్చు, ఒంటరి మహిళలు కావచ్చు, పెద్దవారు కావచ్చు, వారందరికీ 50 లక్షల మందికి ఇస్తున్న పెన్షన్ విలువ నెలకు 1000 కోట్ల రూపాయలు, సంవత్సరానికి 12000 కోట్ల రూపాయలు. ఇవాళ కొంతమంది పెద్ద పెద్ద మాటలు మాట్లాడుతూ ఉన్నారు, మేమే ప్రత్యామ్నాయం, మేమే వస్తున్నాం. ఒక్కసారి వారి గురించి కూడా ఆలోచించమని కోరుతా ఉన్నా. 12000 కోట్ల రూపాయలు పెన్షన్లకు రాష్ట్ర ప్రభుత్వం ఇస్తూ ఉంటే పైనుంచి ఢిల్లీ నుంచి వస్తున్నది 200 కోట్లు మాత్రమే అనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. పేదల మీద వారికెంత ప్రేమ ఉన్నది, మనకెంత ప్రేమ ఉన్నదో దానిలోనే తెలుస్తున్నదనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. ఇంకొక మాట కూడా దయచేసి మీరు ఆలోచించాలని కోరుతా ఉన్నా. ఈ దేశంలో ఎక్కడైనా ఏదైనా రాష్ట్రంలో, కాంగ్రెస్ పాలిత రాష్ట్రంలో కానీ, బీజేపీ పాలిత రాష్ట్రంలో కానీ, ఎక్కడన్నా కళ్యాణలక్ష్మి, షాదీ ముబారక్ లాంటి కార్యక్రమం ఉన్నదా ఒక్కసారి చెప్పాలని చెప్పి నేను కోరుతా ఉన్నా. ఈ దేశంలో ఎక్కడన్నా ఏ రాష్ట్రంలోనైనా, బీజేపీ పాలిత రాష్ట్రంలో కానీ, కాంగ్రెస్ పాలిత రాష్ట్రంలో కానీ, 2000 రూపాయల పెన్షన్లు, 3000 రూపాయల పెన్షన్లు ఉన్నాయా ఒక్కసారి చెప్పమని చెప్పి ఆ పార్టీ నాయకులను నేను అడుగుతా ఉన్నా. ఈ దేశంలో ఏ రాష్ట్రంలోనైనా కానీ, ఎక్కడైనా కానీ, బీసీలకు, ఎస్సీలకు, ఎస్టీలకు, మైనారిటీలకు 700 గురుకుల పాఠశాలలు పెట్టి ఒక్కో విద్యార్థి మీద 120000 రూపాయలు ఖర్చు పెడుతున్న ప్రభుత్వం ఎక్కడన్నా ఉన్నదా ఒక్కసారి చూపెట్టమని చెప్పి నేను ఆ రాజకీయ పార్టీల మిత్రులను కోరుతా ఉన్నా. ఒకప్పుడు పాటలు పాడుకునేది, నేను రాను బిడ్డో సర్కారు దవాఖానకని భయపడేది. ఈరోజు ఆ సర్కారు దవాఖానల మీద విశ్వాసం పెంచి సర్కారు దవాఖానకు పోయి ప్రసూతి అయితే 12000 రూపాయలు, మగబిడ్డ పుడితే, ఆడబిడ్డ పుడితే 13000 రూపాయలు ఇస్తున్న ఏకైక ప్రభుత్వం భారతదేశంలో కేసీఆర్ ప్రభుత్వం కాదా ఒకసారి మీరు ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నా. 6 నెలల స్వల్పకాలంలో 60 ఏళ్లు చేయలేని, తీర్చలేని సమస్యను, కరెంటు సమస్యను హైదరాబాద్కు తీర్చింది కేసీఆర్ గారు కాదా ఒక్కసారి మీరు ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నా. హైదరాబాద్ మహానగరాన్ని సురక్షితమైన నగరంగా ఉంచేదానికి ఇప్పటికే 6 లక్షల సీసీ కెమెరాలు పెట్టి
ఇంకో 4 లక్షలు పెట్టి మొత్తం దేశంలోనే రికార్డు స్థాయిలో ఒక సేఫ్ సిటీగా హైదరాబాద్ను 10 లక్షల కెమెరాలతో చేసి ఎక్కడ చీమ చిటుక్కుమన్నా తెలుసుకొని ఎక్కడ ఎలాంటి నేరం జరిగినా అదుపు చేసే ఒక అద్భుతమైన యంత్రాంగాన్ని తీసుకొచ్చింది కేసీఆర్ గారు కాదా? ఒక్కసారి మీరు ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నా. హైదరాబాద్ మహానగరంలో ఈరోజు అమెజాన్ లాంటి సంస్థలు, మైక్రోసాఫ్ట్ లాంటి సంస్థలు, గూగుల్ లాంటి సంస్థలు ప్రపంచంలోనే వారి 2వ అతిపెద్ద కేంద్రాన్ని హైదరాబాద్లో పెడుతున్నాయంటే అది మన నాయకుడు కేసీఆర్ గారి యొక్క కార్యదక్షత కాదా? ఒక్కసారి మీరు ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నా. పక్కనే ఉన్నది చెన్నై మహానగరం. చెన్నైలో ఈరోజు తాగునీటికి సముద్రం పక్కనే ఉన్నా తాగునీటికి కటకటలాడిపోతూ రైళ్లలో ప్రత్యేకంగా నీళ్లు తెప్పించుకునే పరిస్థితి ఉన్నది. ఆ పరిస్థితి హైదరాబాద్కి ఈరోజు కాదు ఎప్పటికీ రాకుండా చేసింది కేసీఆర్ గారు కాదా? ఒక్కసారి మీరు ఆలోచించాలని చెప్పి నేను కోరుతా ఉన్నా. చెప్పుకుంటూ పోతే 1-2 కాదు, ఎన్నో కార్యక్రమాలు చాలా చాలా చేసుకుంటా ఉన్నాం, ఇంకా చేసుకోవాల్సినవి కూడా ఉన్నాయి. డబుల్ బెడ్రూమ్ ఇళ్ల నిర్మాణాన్ని శరవేగంగా పూర్తి చేసి మీకు అప్పజెప్పాల్సిన బాధ్యత మా మీద ఉన్నది. మాకు ఆ సోయి ఉంది, మేమేం మర్చిపోలేదు, అప్పజెప్తామనే మాట కూడా నేను మీకు సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. హైదరాబాద్లో ఇంకా చేయవలసిన పనులు ఉన్నాయి, కానీ ఏ ప్రభుత్వానికైనా కొన్ని ప్రాధాన్యాలు ఉంటాయి. మన ముఖ్యమంత్రి గారి కళ, 1 కోటి ఎకరాల మాగాణం కావాలి తెలంగాణ, గోదావరిలో కృష్ణలో వచ్చే నీళ్లను ఒడిసిపట్టి ప్రతి నీటి బొట్టును సద్వినియోగం చేసి హైదరాబాద్ తాగునీటి అవసరాలకి, పరిశ్రమల అవసరాలకి, అదేవిధంగా రైతన్నుల కోసం 1 కోటి ఎకరాల మాగాణం చేయాలనే ఒక దృఢ సంకల్పంతో ముందుకు పోతా ఉన్నాం. ఆ క్రమంలో కొన్ని కొన్నిసార్లు అనిపించచ్చు ముఖ్యమంత్రి గారు కాళేశ్వరం, పాలమూరు ఎత్తిపోతల పథకం వాటి గురించే ఎక్కువ మాట్లాడుతూ ఉన్నారు, మరి హైదరాబాద్ గురించి ఏందనే ఒక ఆలోచన మీకు ఉండొచ్చు. కానీ హైదరాబాద్ మహానగరంలో మీరిచ్చిన తీర్పుకు, మీరు మాకిచ్చిన ఆశీర్వాదానికి తప్పకుండా మిమ్మల్ని సంతృప్తిపరిచే స్థాయిలో రుణం తీర్చుకుంటామనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. చరిత్రలో ఎన్నడూ జరగని పురోగతిని, అభివృద్ధిని హైదరాబాద్ మహానగరంలో కూడా మీకు ఇచ్చిన మాట మేరకు తప్పకుండా చేసి చూపెడతాం. దానికి 100కు 100% ఎవరు ప్రత్యర్థులు ఎక్కడ దుష్ప్రచారం చేసినా, ఎలాంటి చిల్లర మల్లర మాటలు మాట్లాడినా పట్టించుకునే పని లేకుండా ప్రజలకు, ప్రభుత్వానికి, ప్రజలకు, పార్టీకి మధ్యన వారధిగా ఈరోజు ఇక్కడికి వచ్చిన ప్రతి ఒక్క సుశిక్షితుడైన సైనికుడు, సైనికురాలు, మన కార్యకర్తలు, సోదరులు, నాయకులు అందరూ కూడా కలిసికట్టుగా పనిచేద్దాం. ముఖ్యమంత్రి గారు చేస్తున్న పనిని ప్రజల వద్దకు తీసుకొని పోదాం. పేదల కోసం ఆయన పడుతున్న తాపత్రయాన్ని ప్రజలకు వివరిద్దాం. ప్రత్యర్థులు ఎక్కడ ప్రచారం చేసినా, దుష్ప్రచారం చేసినా తిప్పికొడదాం. ఎన్నికలు వచ్చినప్పుడు ఎదుర్కొందాం, లేని సమయాల్లో ప్రజలకు అండగా నిలబడదామనే మాటను మళ్ళొక్కసారి మీకు విజ్ఞప్తి చేస్తూ, గోపీనాథ్ గారికి, జూబ్లీహిల్స్ నియోజకవర్గానికి సంబంధించిన ఏ సమస్య విషయంలోనైనా నేను ప్రభుత్వంలో ఉండవచ్చు, ఉండకపోవచ్చు, కానీ మీకు ఎల్లవేళ అండగా ఉంటాననే మాటను కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ, మళ్ళొక్కసారి మీ అందరికీ పేరు పేరున హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తూ, జై తెలంగాణ, జై తెలంగాణ. ఈనాడు ప్రైవేట్ స్కూల్ టీచర్ ఈ కార్యక్రమాన్ని విజయవంతం చేసిన మన సోదరులు బావ ప్రసిద్ధిని గారు, అదేవిధంగా కార్పొరేటర్లు, డివిజన్ అధ్యక్షులు అందరూ కూడా ఎంతో కష్టపడి విజయం చేసిన ప్రతి ఒక్కళ్ళకి ప్రైవేట్ టీచర్స్ యూనియన్ వాళ్ళు మరి కేటీఆర్ గారికి సన్మానిస్తారు. తర్వాత అర్జున్ సింగ్ తల్వార్ నియమవలసిందిగా కోరుతా ఉన్నాను. వోట్ ఆఫ్ థ్యాంక్స్ డిప్యూటీ స్పీక్ మన మేయర్ మరి ఫసియుద్దీన్ గారు చెప్తారు. అందరికీ భోజనాలు అరేంజ్ చేయబడ్డాయి, మరి ఇక్కడ పక్కకు భోజనాలు చేసి వెళ్ళవలసిందిగా మీ అందరినీ రిక్వెస్ట్ చేస్తా ఉన్నాం. ఈరోజు జూబ్లీహిల్స్ నియోజకవర్గానికి వీచ్ చేసినట్టు యువ నాయకుడు, భవిష్యత్తు తెలంగాణ నాయకుడు అయినట్టు టీఆర్ఎస్ పార్టీ వర్కింగ్ ప్రెసిడెంట్ రామన్న గారికి మా జూబ్లీహిల్స్ ప్రజల తరఫున, అదేవిధంగా హోంమంత్రి మహమూద్ అలీ గారికి, అదేవిధంగా మరో మంత్రి తలసాని శ్రీనివాసన్న గారికి, అదేవిధంగా విప్పు మరియు రాష్ట్ర ప్రధాన కార్యదర్శి నటి పల్లా రాజశ్రెడ్డి గారికి, అదేవిధంగా ఎమ్మెల్యేలు అజయ్ గారికి, అదేవిధంగా ముఠాగోపాల్ గారికి, కాలేరు వెంకటేష్ గారికి, నా తోటి కార్పొరేటర్లకు, అదేవిధంగా ఈ యొక్క కార్యక్రమానికి జూబ్లీహిల్స్ నియోజకవర్గం నుంచి వేరియస్ డివిజన్ల నుంచి ఇచ్చేసినట్టు ప్రతి ఒక్క కార్యకర్తలకు నా తరఫున, తెలంగాణ తరఫున ఉదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటూ, ఈ కార్యక్రమాన్ని అద్భుతంగా విజయవంతం చేసినట్టు అనుబంధ సంఘాల అధ్యక్షులకు, అదేవిధంగా డివిజన్ అధ్యక్షులకు,
బస్తీ కమిటీలకు, బూత్ కమిటీలకు అందరి కూడా పేరు పేరున హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటూ, అందరు కూడా భోజన సదుపాయం కల్పించారు కాబట్టి, ఏ డివిజన్ వైజ్ గా ఎక్కడెక్కడ ఉన్నారు కాబట్టి వాళ్ళందరూ కూడా అక్కడ భోజనం చేసి పోవాల్సిందిగా హృదయపూర్వకంగా కోరుకుంటూ, అదేవిధంగా ఈ కార్యక్రమం విజయవంతం చేయడానికి సహకరించినట్టు ఇన్ఛార్జికి వచ్చినట్టు తాడు శ్రీనివాసన్ కూడా మరొకసారి హృదయపూర్వక ధన్యవాదాలు. జై తెలంగాణ, జై హింద్.